జై శ్రీరామ్ గురుగారు. మ్యూట్ లో ఉన్నారు గురుగారు మీరు. అమ్మా వినిపిస్తా ఉందమ్మా? వినిపిస్తోంది గురుగారండి. ಅಮ್ಮ, ಮೃಣಾಲಿ ಅವರು ಕೂಡ ಇವತ್ತು ಪೂಜೆ ಮಾಡ್ಕೊಳ್ತಾ ಇದ್ದಾರೆ ವರಮಹಾಲಕ್ಷ್ಮಿ. ಜೈ ಶ್ರೀರಾಮ್ ಗುರುವ್ರೆ. ಜೈ ಶ್ರೀರಾಮ್ ಅಮ್ಮ. ನಾನ್ ಪೂರ್ತಿಯಾಗಿ ರೆಡಿ ಇಲ್ಲ ಗುರುವ್ರೆ, ಅಷ್ಟೇ. No simple problem. ಆಗ್ತೀನಿ. No problem. గురు అమ్మా జై శ్రీరామ్ అమ్మా, రెడీగా ఉన్నారమ్మా మీరు? రెడీగా ఉన్నాను. మీ పేరమ్మా? కన్నా అండి. కన్నా, ఎక్కడి నుంచి అమ్మా? క్యాంపా నుండి అండి. క్యాంప్ నుంచి, గుడ్ అమ్మా. ಗುರುವ್ರೆ, ಅವರು ಸಹಸ್ರನಾಮದ್ದು ಹೆಲ್ಪ್ ಮಾಡ್ತಾರೆ ಗುರುವ್ರೆ, ಪೋಸ್ಟ್ ಮಾಡೋದು. ఓకే, గుడ్. గురుగారు నలుగురు డివోటీస్ జాయిన్ అయిపోయారు గురుగారు. దేవి గారు ల్యాప్టాప్ నుంచి జాయిన్ అయ్యారు ఇప్పుడే. అందరూ రెడీగా ఉన్నారు గురుగారు. దేవిక గారు, సౌజన్య గారు రెడీ మనం ఉన్నారు. మొదలు పెట్టేద్దాం. నేను మిమ్మల్ని హోస్ట్ చేస్తున్నాను గురుగారు. నేను మీరు డ్రాప్ అవ్వచ్చు. తప్పకుండా గురుగారు. జై శ్రీరామ్ అండి. జై శ్రీరామ్, జై శ్రీరామ్. మా అందరూ రెడీగా ఉంటే మేము మొదలు పెడదాం. If all are ready, we can start. గురుగారు, సారీ అండి, నేను రికార్డింగ్ కూడా పెట్టేశాను గురుగారు. It's automatically getting recorded. జై Good. Sriram గురుగారు అండి. జై శ్రీరామ్. మా మృణాలి ಅವರು రెడీ ಆಗಿದ್ದಾರೆ. కన్నా అమ్మ, కన్నా గారు రెడీగా ఉన్నారమ్మా? రెడీగా ఉన్నారు. మా దేవిక అమ్మ రెడీనమ్మా? దేవిక అమ్మ రెడీ. సౌజన్యమ్మ రెడీమ్మా? రెడీ స్వామి. అమ్మా మొదలు పెడదామా? అందరూ ఒకసారి దండం పెట్టుకోండి. హరి ఓం. దేవీం మాతమదనగంత దేవాః త్వాం విశ్వరూపాం పతపోపతంతి సా నో మంద్రేజమోర్జందుహానాం ధేనుర్వాగస్త్వారుపతుస్థతైత్ ధ్రువం they రాజా వరుణో ధ్రువం దేవో బృహస్పతిః ధ్రువందగిందచ్చాగ్నిచ్చ రాష్ట్రం ధారయతాం ధ్రువం తదేవ లగ్నం రుదిరం తదేవ తారాబలం చందబలం తదేవాం విద్యాబలం దైవబలం తదైవ లక్ష్మీపతే తేంగేకం స్మరామి. యత్ర యోగేశ్వరకృష్ణా యత్ర పార్థో ధనుర్ధరः తత్తదేవ చ గోభూతిర్దుపాని తిరుపతిర్మమ స్మృతే సకల కళ్యాణ భాజనం యత్ర జాయతే పురుషం తపజం నిత్యం వ్రజామి శరణం హరిం సర్వదా సర్వకార్యేషు నాస్తి తేషాం మంగళం येषां हृदित्वो भगवान् मङ्गलायतनो हरिः लाभत्तेषां जगत्तेषां कुतत्तेषां पराभवः येषामिन्दीवरश्यामो हृदयत्वो जनार्दनः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। श्रीलक्ष्मीनारायणाभ्यां नमः। श्रीसीतारामाभ्यां नमः। श्रीभूनीनाथमेता प्रसन्न वेङ्कटेश्वरस्वामिने नमः। श्रीभदनन्तगरुडवित्भक्तिनाथ भक्तपरिवारेभ्यो नमः। श्रीचण्डवा चण्डाद्वारपालकेभ्यो नमः। श्रीकेशवादिचतुर्विंशतिमूर्तिभ्यो नमः। श्रीपराङ्कुजपरकालयामनगितिपरादिपूर्वाचार्येभ्यो नमः। सर्वेभ्यो श्रीवैष्णवेभ्यो ब्राह्मणेभ्यो भक्तपदा महाजनेभ्यो नमः। Sorry, Ma, please take a drop of water, clean your hands. ఒకసారి చేయి తుడుచుకుని ఆచమనం చేసుకోండి. ఓం హస్తాన్ ప్రక్షాళ్య ఆచమ్యాం. ఓం అచ్యుతాయ నమః. ఓం అనంతాయ నమః. ఓం శ్రీ గోవిందాయ నమః. దానికి రాజేంద్ర కూడా చేతికి కొంచెం నీళ్ళు ఇమ్మా, నీళ్ళు ఇచ్చి ఆచమనం చేపించమ్మా. ఆయన కూడా బొట్టు పెట్టమ్మా మీ ఆయనకి. ఓం భూమిద్ధేనుద్ధరణి లోకధారిణి బుద్ధదాతి ప్రాహీణ. కృష్ణేన శతబాహునా మృత్తికే హనుమే పాపం మన్మయా దుష్కృతం కృతం త్వయా హతేన పాపేన జీవామి శతదశతం. మా సౌజన్యమా ఏం చేస్తున్నారమ్మా? అది పక్కకి వెళ్ళిపోయింది స్వామి. ఓకే ఓకే సరిపోయిందిలేమ్మా. ఆచమనమైంది, దండం పెట్టుకోండి. ఓం కేశవా నమః, నారాయణ నమః, మాధవా నమః, గోవిందా నమః. ఓం విష్ణవే నమః, మధుసూదనా నమః, త్రివిక్రమా నమః, వామనా నమః, శ్రీధరా నమః, ఋషికేశా నమః, పద్మనాభా నమః, దామోదరా నమః. దేవీ గాయత్రీ ఛందః, ప్రాణాయామే వినియోగః. ఓం భూః ఓం భువః ఓం తపః ఓం మహః ఓం జనః ఓం తపః భోగం తత్యం ఓం తత్పితుర్వరేణ్యం భర్గో దేవత్తదేవహే దిగో జన ప్రచోదయాత్. ఓం మాపో జ్యోతిరతోమృతం బ్రహ్మ భూర్భువత్వరోం భూర్భువత్వరోం భూర్భువత్వరోం. Take some coins into your hand and also some akshata to your right hand. Coins and akshata. Hold it. So now all of you repeat now. Aseshe he parishat bhavatpadamule భవత్పాదమూలే maya samarpitam మయా సమర్పితాం imam samvarnim ఇమాం సంవర్ణీం yatkincha యత్కించ అల్పీయమసి దీయమసి సువర్ణాం వర్ణాం దక్షిణాం దక్షిణాం మమ మమ గృహే గృహే కరిష్యమాణాం కరిష్యమాణాం శ్రీవరమహాలక్ష్మీ శ్రీ వరమహాలక్ష్మి పూజా పూజా వ్రత వ్రత యోగ్యత యోగ్యత సిద్ధిం సిద్ధిం అనుగృహాణాం. అనుగృహాణాం. Put some water in that hand and leave in a place plated. నీళ్లు పోసుకొని ఒక ప్లేట్లో వదిలేసి, హిరణ్య గర్భ గర్భత్తం హేమ బీజం విభావతం అనంత పుణ్యపరదం మద శాంతిం ప్రయత్తమే యోగ్యతా సిద్ధిరస్తు. Please light the lamps now. దీపారాధన చేయండి. ఓం అసతో మా సద్గమయ, తమసో మా జ్యోతిర్గమయ, మృత్యోర్మా అమృతంగమయ. ఓం శాంతి శాంతి శాంతి. దీపమహారక్తి దేవతాభ్యో నమః. సాయంకాల నిత్య దీపం ప్రజ్వాల్య. After lighting the lamps, offer some turmeric powder, kumkum to the lamps. Put one flower for each lamp. Put some akshata and do namaskar. దీప మహారక్తి దేవతాభ్యో నమః. నమస్కరోమి. So take one flower and some akshata in your hand now. We are doing sankalpam. శక్తి couple ఇద్దరు భార్య భర్తలు కూర్చుంటే ఇద్దరు తీసుకోండి. తీసుకుని hold it and close your eyes. Om Shri Govinda Govinda Govinda. అస్య శ్రీ భగవతో మహాపరిచర్చ శ్రీ మహావిష్ణుపరాజ్ఞేయ ప్రవర్తమానస్య అత్యబ్రహ్మణः ద్వితీయపరార్ధే శ్రీ శ్వేతవరాహ కల్పే వైవస్వతే మన్వంతరే కలియుగే ప్రథమే పాదే క్రౌంచద్వీపే ఐంద్రఖండే రమణకవరచే పూర్ణశకాబ్దే పశ్చిమే దిగ్భాగే సప్తారణ్య పరివృతే సప్తసాగర పరివృతే ఉత్తర అమెరికా ఖండే వర్తమానే వ్యవహారికే చాంద్రమానేన ప్రభవాదే షష్ఠీ సంవత్సరాణాం మధ్యే శ్రీమతౌ శ్రీ శుభకృతనామ సంవత్సరే దక్షిణాయనే వర్ష శ్రావణమాసే కృష్ణపక్షే ప్రథమాతిథౌ వాతరः వాతరత్తు భార్గవవాతరయుక్తాయాం శుభనక్షత్ర శుభయోగ శుభకరణ గీభంగుణవిజేతరపతిత్తాయాం అస్యాం శుభతిథౌ శ్రీ భగవదాజ్ఞయ భగవత్కైంకర్యరూపం శ్రీ పరమహారక్తి దేవతాముద్వత్య శ్రీ పరమహారక్తి దేవతా ప్రీత్యర్థం. राज्ञां प्रभूणां सर्वेषां नास्तिकभक्तमहाजनानाम् अस्य यजमानस्य गोत्रोद्भवस्य वैतारगोत्रोद्भवस्य कोटगिरि शेषाचलपद्माकर्णावतिकस्य पूर्वाषाढक्यतो जातश्चादभारतर्पकान्तायाः हस्तानक्यतो जातायाः कन्ना नाम्न्याः कुमारः मूलानक्यतो जातस्य विख्यात अर्जुन कोटगिरी नामतिकस्य धनिष्ठानक्यतो जातस्य मिहिरा संतोष कोटगिरी संतोषी कोटगिरी नाम्न्याः कुटुम्बस्य गच्च गोरण्टिगोत्तोद्भवच्च शिवा प्रसन्नारेड्डी नामतिकस्य पूर्वाचरणक्यतो जातस्य स्वातिनक्यतो जातायाः सौजन्या बासरेड्डी नाम्न्याः कुमारः आर्यन् तन्वेष रेड्डी नामतिकस्य रोहिणी नक्यतो जातस्य अतिन् तन्वेष नामतिकस्य पूर्वाचरणक्यतो जातस्य कुटुम्बस्य परार्चित ब्रह्मरचिगोत्तोद्भवच भरणी नक्यतो जातस्य राजेन्द्र प्रसाद तङ्गल्लपल्लि नामतिकस्य तपावतृपकान्तायाः उत्तरावतनक्यतो जातायाः देविका नाम्न्याः कुमारः अनुराधनक्यतो जातस्य नूतन नामतिकस्य पुनरुदनक्यतो जातस्य हिमाङ्क नामतिकस्य कुटुम्बस्य विष्णुगोत्तोद्भवत्यार्धानक्यतो जातस्य सुनिल लुचिल नामतिकस्य भारतर्पकान्तायाः मखानक्यतो जातायाः मृणालिनी नाम्न्याः कुमार्याः शतभिषानक्यतो जातायाः शरण्या नाम्न्याः अश्विनी नक्यतो जातस्यादित्या नामतिकस्य कुटुम्बस्य सर्वेषां आस्तिकभक्तमहाजनानां क्षेमा स्थैर्या विजया वीर्या अभया आयुः आरोग्य अष्टैश्वर्यावृद्ध्यर्थं धर्मार्थकाममोक्ष चतुर्विधपरपुरुषार्थसिद्ध्यर्थम् आध्यात्मिक आदिदैविक आदिभौतिकतापत्रक निवारणार्थं दिवा महोत्पाद दुःस्वप्न दुःशकुन दुश्चिन्तन दुःपीडा परिहारार्थम् अस्य यजमानस्य दीर्घदौ मङ्गल्यावृद्ध्यर्थं गृहे धनकनकोत्तवाहन अष्टैश्वर्यावृद्ध्यर्थं कुमारकुमार्याः सद्विद्या सद्बुद्धि सद्बुद्ध्योग सत्कल्याणप्राप्त्यर्थं मातापितुः आरोग्यावृद्ध्यर्थं विशेषेण श्रावणमासे भार्गववासरे सायङ्काले कर्मणि गोधूले शुभमुहूर्ते श्री वरमहालक्ष्मी पूजा व्रतकर्म कर्तुं विशेषेण श्री वरमहालक्ष्मी परिपूर्ण कृपाकटाक्षसिद्ध्यर्थं श्री वरमहालक्ष्मी पूजा व्रतम् आचार्य मुखेन कारयिष्ये. పుటాన గణపతి దగ్గర పెట్టేయండి. ఆ పూలు అక్షంతలు తీసుకోండి దాన్ని. ఓం ధ్రువం రాజా వరుణ ధ్రువం దేవ బృహస్పతిః ధ్రువం శుభం ముహూర్తోత్తు ప్రతివత్తు అనుగృహ్ణంతు తథాస్తు. ప్రారేప్త కర్మణః నిర్విఘ్నేన పరిసమాప్త్యర్థం శ్రీ మహాగణపతి పూజాంచ కరిష్యే. తదంగత్వేన కలశ పూజాంచ కరిష్యే. So take the Arghya in the plate and put some gandham bottu for that. Put some akshata in that bowl and one flower in the bowl. కలశస్య గంధాక్షతానభ్యర్చ్య అర్ఘ్యపాత్రమా, అర్ఘ్యపాత్ర ఉంది కదా మీ దగ్గరమ్మా దేవికా అమ్మ. అర్ఘ్యపాత్ర నీళ్లు పెట్టుకున్నారు కదా, ఉద్ధరణి అర్ఘ్యపాత్రమ్మా అది. దాని నిండా నీళ్లు పోసుకొని దానికి గంధం బొట్టు పెట్టమ్మా. గంధం బొట్టు పెట్టి కొన్ని అక్షంతలు వేయండి, దాంట్లోకి ఒక ఫ్లవర్ పెట్టండి. ఫ్లవర్ పెట్టి చెయ్యి ఇలా మూసి పెట్టండి అమ్మా, right hand. So close. If you have the ఇది చెంబు, you can use that. చెంబు అంటే చెంబుని యూజ్ చేసుకోవచ్చు. Otherwise you can use that bowl with spoon, ఉద్ధరణి పంచపాత్ర you can put for that. So once you put, close your right hand on that. So take the bell. ఓం కరసకేవతో కంఠే మూలే తత్తతో బ్రహ్మ మధ్యే మాతుగ్రాత్పతాः కుక్షౌ సాగరాత్ సర్వే తత్తీపాసుందరः ఋగ్వేదో యజుర్వేదో తాపవేదో తర్వణः అంగైశ్చతికితాः సర్వే కర్జామతమాచితः శాంతతే పూజార్థం దర్దకే కారకాः గంగే జమునే చైవ గోదావరి సరస్వతే నర్మదే తుంతకావేరీ జలేస్మిన్ సన్నిధిం కురు. ఓం విరజాయై నమః. So take that flower. Spray first on the God, and secondly on all puja materials, and finally on you and all your family members. Apavitra pavitro va vattangatopi vam. Yaspate pundarikaksham dapaksham devanam proksham puja dravyani proksham ఆత్మానం చ ప్రోక్షాం శేషం విసృజ్య. So now we are doing Ganapati Puja. Take some akshata, hold in your hand. So both of you. Om Gananam Va Ganapatikum Vavavahe Kavim Kavenapapachapattavam Jyeshtarajam Brahmanam Brahmanaspadahanashpannotibhissidatanam Yasya Parishadyaah Parashyatam Vighnam Nigdhanti Tatatam Vishwaksenam Tadashage Namo Vratapatage Namo Ganapatage Namo Prabhatapatage Namo Tetrambodaraye Kadanta Vignavirajane Shubhutaya Shri Varadamurtage Namo Namaha. Yeah, put on Ganapati. Om Bhuhu Mahaganapati Bhavahayami. Om Bhuvaha Mahaganapati Bhavahayami. Om Tuvaha Mahaganapati Bhavahayami. Om Bhurбhuvatsuvaha Mahaganapati Bhavahayami. Sthapayami Pujayami. Take one spoon of water, show to the Lord, and put it in the other bowl. Om Sri Mahaganapataye Namaha. Hastayoho Arghyam Tamarpayami. One more time. Om Sri Mahaganapataye Namaha. Padaravindayoho Padyam Tamarpayami. One more time. Om Sri Mahaganapataye Namaha. Mukhe Achamaniyam Tamarpayami. So now take the flower spray on Lord Ganapati. Om Apo Hittamagyo Bhavaha Tanabodhye Dadatana Mahiranaya Chakshate Yovashivatamarataha Tasya Bhajagate Hanaha Ushati Ripamataraha Tasma Apangamamavo Yasyakshayaya Jinmata Apodanagatatanaha Om Devaha Ganapatake Namaha Shuddhodagatanam Tamarpayami. Take one spoon of water, show to the Lord, and put it in the other bowl. Mahaganapatake Namaha Tanangam Achamaniyam Tamarpayami. Take akshata and put on Ganapati. Om Dev Mahaganapatake Namaha Vastram Tamarpayami. Take one flower, dip in Haridra and Kumkum and offer to Mahaganapati. Om Dev Mahaganapatake Namaha Tilakam Tamarpayami. Take some akshata and put on Ganapati. Om Dev Mahaganapatake Namaha Yajnopavitam Tamarpayami. Take one flower, dip in sandalwood powder. Gandhadvaram Duradarjam Nityapushtam Ganeshinihim Ishvare Gandharva Bhutanam Tamiho Bhakpayashriyam Dev Mahaganapatake Namaha Divya Parimana Gandhan Dharayami. Take some akshata, put on Ganapati. Om Dev Mahaganapatake Namaha Abharanam Tamarpayami. Take one flower, offer to Ganapati. Yopam Pushpam Vedam Pushpavan Prajavan Pashuman Bhavati. Om Dev Mahaganapatake Namaha Pushpam Samarpayami. Let us do Archana for Ganapati. Keep putting some akshata or flowers. Om Sumakaya Namaha. Om Gekadantaya Namaha. Om Kapilaya Namaha. Om Gajakannakaya Namaha. Om Dambodharaya Namaha. Om Vikataya Namaha. Om Vighnarajaya Namaha. Om Dhumaketave Namaha. Om Gadadhyakshaya Namaha. Om Palachandraya Namaha. Om Kumaragurave Namaha. Om Ishvaraputtaya Namaha. Om Sarvasiddhipradayikaya Namaha. Om Sri Mahaganapatake Namaha. Namavali Pujam Samarpayami. So now Dhupam. Take incense sticks, light it and do Harati for Ganapati. అగరబత్తులను వెలిగించుకోండి. గణపతికి హారతి ఇవ్వండి. ఓం వనస్పతిరతే దివ్యై నానాగంధసమన్వితః ఆగ్నేయస్తపదేవానాం ధూపోऽयं ప్రతిగచ్చతాం. ఓం శ్రీ మహాగణపతయే నమః. ధూపమాగ్రాపయామి. After Dhuparati, take one spoon of water, show to the Lord and put it in the other bowl. Now Pratyaksha Deepam. So do Harati for Ganesha. ఉద్దేప్యత్వజాతవేదోపగ్నరతిం మమ అశోకం సమఖ్యమావహ జీవనం చ దిశో దశ. ఓం శ్రీ మహాగణపతయే నమః. ప్రత్యక్ష దీపం దర్శయామి. So after Deeparati, take one spoon of water, show to the Lord and put it in the other bowl. Om దీపానంతరమాచమనీయం సమర్పయామి. Now we have to offer Naivedyam for Ganapati. So whatever you want to offer for Ganesha, keep in front of him. So బెల్లం కావచ్చు, పళ్ళు కావచ్చు, ఏది పెట్టాలనుకున్నారో అది పెట్టండి. గాయత్రి ధ్యానం చేయండి. ఓం భూర్భువస్సువః తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్. Spray some water on నైవేద్యం. ఋతం త్వా సత్యేన పరిషించామి. Take one spoon of water round the నైవేద్యం, put it in the other bowl. అమృతమత్తో అమృతోపస్తరణమతి స్వాహ. ఆఫర్ నైవేద్యం టు the lord. ఓం ప్రాణాయ స్వాహ, ఓం అపానాయ స్వాహ, ఓం వ్యానాయ స్వాహ, ఓం ఉదానాయ స్వాహ, ఓం సమానాయ స్వాహ, ఓం బ్రహ్మణే నమః. Take one spoon of water, give to the Lord. అమృతమస్తు అమృతాపిదానమతి. ఓం శ్రీ మహాగణపతయే నమః. నైవేద్యం సమర్పయామి. Take one flower and Akshata in your hand. ఓం గం గణపతయే నమః. ఏకదంతాయ విద్మహే వక్రతుండాయ ధీమహి తన్నో దంతి ప్రచోదయాత్. ఓం శ్రీ మహాగణపతయే నమః. వేదోక్తమంత్ర పుష్పాంజలిం సమర్పయామి. Offer to the Lord. So now do Mangalaharti to Mahaganapati. ఓం హిరణ్యపాత్రం మదో పూర్ణం దదాతి మధవ్యోదానీతి ఏకదా బ్రహ్మణముపహరతి ఏకదైవ యజమానః తేజో దదాతి. ఓం శ్రీ మహాగణపతయే నమః. మంగళ నీరాజనం సమర్పయామి. Take one spoon of water, show to the Lord and put it in the other bowl and do నమస్కారం. జై బోలో శ్రీ మహాగణపతి key జై. Do నమస్కారం for the Lord. Om. All of repeat. Vakratunda చెప్పు. మహాకాయ కోటి సూర్య కోటి సూర్య సమప్రభా ప్రభా నిర్విఘ్నం నిర్విఘ్నం కురు మే దేవ సర్వ సర్వ కార్యేషు కార్యేషు సర్వదా. సర్వదా. ఓం శ్రీ మహాగణపతయే నమః. ఓం శ్రీ మహాగణాధిపతయే నమః. ప్రార్థనాం సమర్పయామి. సమర్పయామి. Take some akshata, put some water and offer in front of the Lord. అనగా షోడశోపచార పూజయా శ్రీ మహాగణపతి సుప్రీతా ప్రసన్నా వరదా భవతు. మహాగణపతి ప్రసాద సిద్ధిరస్తు. Take one flower in front of the Lord and పెట్టుకోండి flower. Have it in front of the Lord. You have to take one flower in front of the Lord as prasadam. And then take some akshata and put on your head. శతమానం భవతి శతాయుః పురుషః శతేంద్రియ ఆయుష్యేవేంద్రియే ప్రతితిష్ఠతి. దీర్ఘసుమంగళీ భవ. అనఘా దంపత్యోః కుమార కుమార్యాः మాతాపితుః మహాగణపతి పరిపూర్ణ కృపాకటాక్ష సిద్ధిరస్తు. Take some akshata and keep putting on Ganapati. ఆవాహిత శ్రీ మహాగణపతయే నమః. చెత్తం సమర్పయామి, చామరం సమర్పయామి, అశ్వారోహణం సమర్పయామి, గజారోహణం సమర్పయామి, సకలోపచార శక్తోపచార భక్తోపచార రాజోపచార పూజాం సమర్పయామి. Now we have to do one more harati for Mahaganapati. పునః పూజాం చ కరిష్యే. యజ్ఞేన యజ్ఞమేకం తదేవాః తాని సర్వాణి ప్రథమాన్యాతం దేహనాకం మహిమానः సచంతే యత్ర పూర్వేతాధ్యాత్తంతి దేవాः. ఓం శ్రీ మహాగణపతయే నమః. ఉత్తర నీరాజనం సమర్పయామి. Take one spoon of water, show to the Lord, put it in the other bowl. Do namaskaram and keep the plate aside and take some akshata now. Take some akshata. So you can sit and do. అమ్మ, కూర్చొని చేసుకోండి అన్ని. ఆవాచ శ్రీ మహాగణపతయే నమః. యథాస్థానం ప్రతిష్టాపయామి, శోభనార్థే క్షేమాయ పునరాగమనాయ చ. గణపతి and touch the Lord Mahaganapati. యథాస్థానం ప్రతిష్టాపయామి, శోభనార్థే క్షేమాయ పునరాగమనాయ చ. సో ఈరోజు చాలా పవిత్రమైనటువంటి రోజు అండి. Very auspicious day. So Lord has made all of us to sit in front of the God and he gave us time to offer our prayers to his lotus feet. So see, so what happens unless we don't have blessings of the Lord, even if we plan for the prayers, we may not be successful in offering our prayers. So in order to offer our prayers to the feet of the Lord, first he has to give a good health for us, good patience for us. And everything we got it today, he gave us, and it is our minimum gratitude to completely concentrate on Varamahalakshmi and take her blessings. So every year in this particular Shravana Masam, so one week before Paurnami and one week after Paurnami, very auspicious days to offer our prayers to Varamahalakshmi. So today what we are doing that. First we did Sankalpam, then we did Mahaganapati Puja. So after that Maha Vishwaksena Mahaganapati, now we are inviting Varamahalakshmi to the Kalasham. So Kalasham is one of the way of offering prayers. So we have four different of the offerings. So number one, we can go to a temple and offer our prayers to the main deity. And secondly, so we can offer prayers through fire offerings. And thirdly, we can offer by inviting the Lord to these kalashams. So that's what in all vratams we offer, we invite the Lords into the kalashams. And finally, we can put some yantrams. So from drawings like Sudarshana Chakram, Vastu Chakram, like that, and offer prayers to that. So this Kumbham, so you see, if you see that Kumbham, we have an kalasham. Sometimes we tie thread to that and we put some water into that and put some mango leaves, and on that we put one coconut, and to the coconut we decorate with a cloth like blouse piece like that. So what in Shastram it says, Kalashasya mukhe vishnu kante ruddha samashritah మూలే తత్తత్తితో బ్రహ్మ మధ్యే మాతృగణా స్మృతాః. In the Kalasham, the Moola Bhagam, the base, Brahma will be there. And in the center, Lord Mahavishnu will be there. And at the end, Shiva will be there. So that's how all the holy rivers so will be in that. So we can compare that Kalasham with the body. Whatever the water and homa dravyams put in water, into the Kalasham like water, we are comparing that to the blood. And whatever the tide, the thread to the Kalasham, we compare to that nerves of our body. And the mango leaves as the hairs. The coconut at the head. And we can see the Trinetrams in the coconut as well. So then we decorate that with the blouse piece. So now we are inviting some Mother Mahalakshmi, Sakshat Vara Mahalakshmi into that Kalasham now. After inviting, we are offering Suvarnaratha Simhasanam for her. So after that, we are doing Shodashopacharam, like Argyam, Patyam, Achamaniyam, Sthanam, like that. And we are offering different sevas today, special prayers to Varamahalakshmi. So let us invite now. After inviting, we are doing Prana Pratishtha to her and offering our seva Shodashopacharam. So take some akshata in your hand, close your eyes. Om करचच्चमिके वित्तो कण्ठे रुद्धत्तमाच्युतः मूले तत्तत्थितो ब्रह्मा मध्ये मातुगणात्पुताः कुक्षौ तदाकरात् तद्वेद तद्दीपावसुन्दरः ऋग्वेदो यजुर्वेदो सामवेदो अथर्वणः अङ्गैत्यतिगितात् तद्वेकटजामतवादितः कान्तते पूजा केकारकाः गङ्गे जमुने चैव गोदावरि तरुत्पदे नर्मदे तिन्दकावेरी जले सन्निधिं कुरु कूर्चाग्रे राक्षतान् घोरान् छिन्दिगिरविघातनः ताम्रप्रिया कुम्भे त्वन्तापल्लिङ्गुरिगर्भते वृक्षनाथपद्भूता शाखायात् पल्लवत्विजः युष्मान् कुम्भे स्वर्पयामि तर्पपापा प्रत्यये नारिकेलतपद्भूता चरितहरदम्मता शिखया धृतं दर्भं पापं वीणाञ्च मेरुता सहिरत्ता हाणदाते दुपातिपदपापघातं भागं मित्तमेहीमहे इमं मे वरुणच्युते मद्राजमडयात् तावच्चराचके दत्ता यामि ब्रह्मणा वन्दमानत्तदा चात्तेजमानोहुद्भिः अहीडमानो वर्णे हवोद्रिगन्धमानाय प्रमोजैः कुम्भे वरुणरूपणं भगवन्तं श्री पुण्डरीकाक्षमावाहयामि स्थापयामि पूजयामि। Put akshata on that kalasham. Take some akshata and keep putting on the kalasham. ఓం కలశమూలే బ్రహ్మమావాహయామి స్థాపయామి పూజయామి కలశमध्ये విష్ణుమావాహయామి స్థాపయామి పూజయామి కలశాగ్రే రుద్రమావాహయామి స్థాపయామి పూజయామి కలశగోః లక్ష్మీనారాయణాభ్యాం నమః వాణీ హిరణ్యగర్భాభ్యాం నమః ఉమామహేశ్వరాభ్యాం నమః సీతారామాభ్యాం నమః లక్ష్మీనారాయణాభ్యాం నమః రాధాకృష్ణాభ్యాం నమః శ్రీ భూనీలాదవేద ప్రసన్న వెంకటేశ్వర స్వామినే నమః ఓం దుర్గాయై నమః ఓం గణపతయే నమః ఓం క్షేత్రపాలకాయ నమః ఓం అభయంకరా నమః త్ర్యంబకా నమః త్రియై నమః సర్వాభ్యో దేవతాభ్యో నమో నమః. Now take some akshata in your hand. Hold it. ఓం నమస్తే మహాభాగే శ్రీపీఠేశ్వర పూజితే శంఖచక్రగదాహస్తే మహాలక్ష్మీ నమోస్తుతే సిద్ధలక్ష్మీ మోక్షలక్ష్మీ జగలక్ష్మీ తరత్పతే శ్రీలక్ష్మీ వరలక్ష్మీ చ ప్రసన్నామపదర్పద ఓం మహాదేవ్యై చ విద్మహే విష్ణుపత్తే చ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్. Put on kalasham. ఓం భూః శ్రీ వరమహాలక్ష్మీమావాహయామి. ఓం భువః శ్రీ వరమహాలక్ష్మీమావాహయామి. ఓం తువః శ్రీ వరమహాలక్ష్మీమావాహయామి. ఓం భూర్భువత్తువః శ్రీ వరమహాలక్ష్మీమావాహయామి స్థాపయామి పూజయామి. So take some akshata, close your eyes. ఓం అత్రత్రే పరమహాలక్ష్మీ ప్రాణప్రతిష్ఠాపరభామం దచ్చాం బ్రహ్మా విష్ణు మహేశ్వరారుజేహ ఋగ్గే సావత ప్రాణచందాగంధే ప్రాణశక్తి పరాదేవత రాం బీజం హ్రీం శక్తి రూం కీలకం మమ శ్రీ వరమహాలక్ష్మీ ప్రాణప్రతిష్ఠాపతితేజపే విరిగోగః ఓం హ్రాం అంగుష్టాభ్యాం నమః హ్రీం తర్జనీభ్యాం నమః రూం మధ్యమాభ్యాం నమః రైమనామికాభ్యాం నమః రౌం కనిష్ఠికాభ్యాం నమః రక్కరదరకరపుత్తాభ్యాం నమః రాం హృదయా నమః హ్రీం జగతే త్వాహ ఓం చకాయ భుజటే రైం కవచాయ హుం రౌం నేత్రత్రయాయ భుజటే తత్తత్తాగ్యపటే భూర్భువత్పరోదిబంధః ధ్యానం రక్తాంబోదిత్తపోతోల్ల సదరుణ సురోజాదిరూఢాకరాబ్జైః. పాశం గోధర్ణ భిక్షోద్ధమపతికాపంకుచ్చ పంచపాణాన్ బిభ్రాణం నృత్యపారం త్రినయన విరదత్పీరవక్షోరుహాద్య దేవీ బాలార్కవర్ణా భవతు సుఖకరి ప్రాణశక్తి పరానః. పుటక్షతాండి కలశం ఆవాహితో భవ స్థాపితో భవ సన్నిహితో భవ సన్నిరుద్ధో భవ వరదో భవ శాంతో భవ సర్వాభీష్టఫలప్రదో భవ ప్రతీత ప్రతీత ప్రతీత. ఆవాహిత శ్రీ వరమహాలక్ష్మీ నమో నమః. సువర్ణరత్న సింహాసనం సమర్పయామి. Take one spoon of water, show to Mahalakshmi and put it in the other bowl. ఓం శ్రీ వరమహాలక్ష్మీ నమః. హస్తయోః అర్ఘ్యం సమర్పయామి. One more time. ఓం శ్రీ వరమహాలక్ష్మీ నమః. పాదారవిందయోః పాద్యం సమర్పయామి. One more time. ఓం శ్రీ వరమహాలక్ష్మీ నమః. ముఖే ఆచమనీయం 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 సమర్పయామి. Now we have to do Panchamrita Abhishekam to Varamahalakshmi Devi. Now take Mahalakshmi idol in a plate, keep in front of you, and I hope you already prepared Panchamritam, milk, yogurt, ghee, honey, and sugar. Some mixture, Panchamritam. మా చెప్పమ్మా దేవిక అమ్మ. ఒక 2 మినిట్స్ అండి, నేను తీసుకొస్తాను. అవునమ్మా. సరేమ్మా. అమ్మా, పంచామృతం ఎవరైనా చేసుకోలేదు అంటే అన్ని మిక్స్ చేసుకోండి అమ్మా, రెడీ చేసి పెట్టుకోండి. పంచామృతం పాలు, పెరుగు, తేనె, నెయ్యి, చక్కెర అండి, పంచదార. ಸಾರಿ ಗುರುವ್ರೆ, ನಾನು ಇವತ್ತು ರೆಡಿ ಇಲ್ಲ ಅದ್ರಿಂದ. ಅದೇ ಅಮ್ಮ, ಪೂಜೆ ಕುತ್ಕೊಂಡಾಗ ಗುರ್ತಕ್ ಬರುತ್ತೆ ಎಲ್ಲ. Late ಆಯ್ತು ಗುರುವ್ರೆ. ಗುರುವ್ರೆ, ಈ ನನ್ ಹೇಗೂ ಈ ಬಟ್ಟೆ ಬದಲಾಯಿಸ್ಬೇಕು, ತೆಗಿಲ್ಲ ಗುರುವ್ರೆ. ಈಗಮ್ಮ ಈ ಅಭಿಷೇಕ ಮಾಡಿದ ಯಾವ್ದಕ್ಕೆ ಹೇಳಿ ಬಟ್ಟೆ ಅದು? ಅಲ್ಲ, ನನ್ ಮೊದ್ಲದು ಒಂದ್ ವರ್ಷ ಬದಲಾಯಿಸಿ, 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 బదలాయిసి. Please change that cloth అమ్మా. మా అన్ని అందరూ రెడీ చేసి పెట్టుకోండి అమ్మా. సో అభిషేకానికి అమ్మవారి విగ్రహం, మహాలక్ష్మి విగ్రహం ఒక పల్లెల్లో పెట్టుకుని, మా ప్లేట్లో పెట్టుకుని ముందు ముందు పెట్టుకోవాలి. మంచి నీళ్లు పక్కనే ఉన్నాయి. పంచామృతం పక్కన పెట్టుకోండి. మనం అభిషేకం చేద్దాం. దేవిక అమ్మ పంచామృతం చేసుకొచ్చకపోయింది. ఒక్క నిమిషం వెయిట్ చేద్దాం. నోట్లో ఏదో పడిందంట చూడండి. First you have to offer with water Abhishekam. So అభిషేకం చేయండి నీళ్ళతో. ఓం అపోహిత్తామయోపవః తానమూర్జే దదాతదాం మహీరణాయ చక్షతే యో వశ్యపతమోరతః తస్య భాజయతే హనః ఉషతీరివ మాతరః. తస్మారంగమామవో యస్సక్షయాయ జిన్మత ఆపోదనకథాచనః. ఓం శ్రీవరమహానక్పై నమః. శుద్ధోదకత్తానం సమర్పయామి. Now keep offer అభిషేకం విత్ పంచామృతం. ఓం ఆప్యాగత్పత్తమేతతే విత్పతత్వ బుద్ధియం భవామాతిత్తతంగతే. ఓం శ్రీవరమహానక్పై నమః. క్షీరేణ తపయామి. దధిక్రావన్న అకారచం జిత్వాదత్పత్తవాజినః సురవినోమకాకరతే ప్ରଣ ఆయోగం చితారజతే. ఓం శ్రీవరమహానక్పై నమః. దద్యాస్తపయామి. శుక్రమతే జ్యోతిరతే తేజో తే దేవో వత్తపితోత్పరాత్పచ్చిత్తేరపవిత్తేరామతోత్తోర్యచ్చరత్పిభిः. ఓం శ్రీవరమహానక్పై నమః. ఆజ్యేన తపయామి. మధువాతారతాయతే మధుక్యతంతిందవः ఆర్దేహేన్నత్తంతోదదేహి మధునక్తమతో మధుమత్తాత్తిపకం రజः మధుద్యౌరత్నపితా మధుమాన్న వనత్పతిర్మధుమాగం మత్తుతూర్యः మార్దేర్గావో భవంతునः. ఓం శ్రీవరమహానక్పై నమః. మధునాత్తపయామి. స్వాదుపవత్త దివ్యా జన్మనే స్వాధురిందాధువైతునామ్నే స్వాదుర్విత్తాయ వరుణాయ వాయవే బృహత్పదగే పదమాగం మదాభ్యः. ఓం శ్రీవరమహానక్పై నమః. శర్కరయాస్తపయామి. So take some turmeric water, little turmeric water. You can take one spoon of water, put little turmeric in it and pour on Mahalakshmi. హిరణ్యవర్ణాం హరిణీం సువర్ణరథధ్వజాం చంద్రాం హిరణ్మయీం లక్ష్మీం జాతవేదో మమావహ తాం మమావహ జాతవేదో లక్ష్మీర్వరపగామినీः యస్యాం హిరణ్యం విందేయం గామశం పురజానహం. ఓం శ్రీ పరమహాలక్ష్మీ నమః. హరిద్రోదక స్నానం సమర్పయామి. సో ఇప్పుడు ధూపారతి. Take some little incense sticks and do హారతి టు మహాలక్ష్మి. ఓం వనస్పతిరతే దిగ్మై నానాగంధసమన్వితః ఆగ్నేయస్తర్వదేవానాం ధూపోऽयं ప్రతియుజ్యతాం. ఓం శ్రీ వరమహాలక్ష్మీ నమః. ధూపమాఘ్రాపయామి. So after offering dhupam, take one spoon of water, show to the Lord and put it in the other bowl. ధూపానంతరమాచమనీయం సమర్పయామి. After ధూపారతి, do హారతి, దీపారతి, ప్రత్యక్ష దీపం. ఉత్తేప్తత్పదాతవేదోపగ్నం నిరతం మమ అచోగం సమగ్రమావహదేవనం యదిశోదశ. ఓం శ్రీ పరమహాలక్ష్మీ నమః. ప్రత్యక్ష దీపం దర్శయామి. After deepam, offer one spoon of water, show to the Lord and put it in the other bowl. దీపానంతరమాచమనీయం సమర్పయామి. So now in that Abhishekam plate, you can put some raisins, almonds, cashews, and also take one banana, make it into some pieces and put in the plate. So అరటిపండు, నట్స్ అవన్నీ ఏమైనా ఉంటే వేయచ్చు, స్వామి అమ్మవారికి పెట్టచ్చు. సో అన్ని పెట్టి అరటిపండు బాగా తుంచి పెట్టండి, ఒలిచి పెట్టండి, ఒలిచి గాయత్రి మంత్రం చెప్పుకొని అమ్మవారికి నైవేద్యం చేయాలి. ఓం భూర్భువస్సువః తత్సవితుర్వరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్. ఋతం త్వా తత్యేన పరిషించామి. అమృతమస్తు అమృతోపస్తరణమతే స్వాహ. ఆఫర్ నైవేద్యం. ఓం ప్రాణాయ స్వాహ, ఓం అపానాయ స్వాహ, ఓం వ్యానాయ స్వాహ, ఓం ఉదానాయ స్వాహ, ఓం సమానాయ స్వాహ, ఓం బ్రహ్మణే నమః. ఓం శ్రీ పరమహాలక్ష్మీ నమః. నైవేద్యం సమర్పయామి. After that, offer one spoon of water to the mother. ఓం శ్రీ నైవేద్యానంతరమాచమనీయం సమర్పయామి. పదపతోపతాపదానపతే. Do one హారతి టు మహాలక్ష్మి. ఓం హిరణ్యపాత్రం మదా పూర్ణం దదాతి. अतः एकदा ब्रह्मणमुपहरति एकदैव यजमानः गुप्तेजो ददाति। ॐ देवनमः मङ्गलनीराजनं समर्पयामि। Mangalanirajanam, then offer one spoon of water to Mahalakshmi, put it in the other bowl and do namaskaram for Harati. జై బోలో శ్రీ వరమహాలక్ష్మి కీ జై. లక్ష్మీ రమణ గోవింద గోవింద. Now, so take that idol, wash it, wipe it, put some haridra, kumkum and gandham bottu for that and keep in front of the kalasham. All of you. నీలాం దేవీగం చరణమహం ప్రపద్యే సుతరతి తరతే నమః. గుణాహి ఘృతపతి తపితరాధిపత్తే పగత్పతే రంతిరాచానో అస్తు. ధుబాదిజాం విష్ణుపత్తిఘోరాత్తేజానాతస్తూయామనూతాः బృహస్పతిర్మాతరిక్పోతవాయుः సంధుమానాపాత అభినో గృణంతు. విష్ణుం పృథివ్యా అత్తేచానా జగతో విష్ణుపత్తే. ఓం మహాదేవ్యై చ విద్మహే విష్ణుపత్తే చ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్. Yeah, for 2 minutes, please. అమ్మవారిని బాగా తుడిచి బొట్టు పెట్టి కలశం దగ్గర పెట్టండి. అవును, మంచిగా ఉన్నాయి. బాగున్నాయి. పసుపు కుంకుమ వేసి, అంతే. అదొక్కటి. వాసుదేవ. అభిషేకానంతరం వస్త్రం. Anybody want to offer cloth? No, you can offer cloth to Mahalakshmi. Take some akshata, keep putting on the kalasham. Om Deva Mahalakshmi నమః. వస్త్రం సమర్పయామి. సో వస్త్రం ఇచ్చిన తర్వాత, so take some one flower, dip in kumkum and haridra and offer. ఓం దేవ మహాలక్ష్మీ నమః. తిలకం సమర్పయామి. Take one flower, dip in sandalwood powder. గంధం తీసుకోండి ఫ్లవర్ లో. గంధద్వారాం దురాదర్జాం నిత్యపుష్టాం కరీశనీం ఈశ్వరీ గంధర్వ భూతానాం తామిహోపక్వయశ్రియం. ఓం శ్రీ వరమహాలక్ష్మీ నమః. గంధం సమర్పయామి. Take little akshata, put on kalasham. ఓం శ్రీ వరమహాలక్ష్మీ నమః. ఆభరణం సమర్పయామి. Take flower, offer to Mahalakshmi. ఓం శ్రీ మహాలక్ష్మీ నమః. పుష్పైः పూజయామి. గోపాం పుష్పం వేద పుష్పవాన్ ప్రజావాన్ పశువాన్ భవతి. ఓం శ్రీ పరమహాలక్ష్మీ నమః. పుష్పం సమర్పయామి. Now we are doing Anga Puja to Varamahalakshmi. So keep offering akshata on the kalasham. Om Dev Varamahalakshmi Namaha. Athanga Puja కరిష్యే. ఓం రమాయై నమః. పాదో పూజయామి. ఓం క్షీరాబ్ధికన్యకాయై నమః. గుల్ఫో పూజయామి. ఓం పద్మాయై నమః. జానుని పూజయామి. ఓం కమలాయై నమః. జంఘే పూజయామి. ఓం సద్వతంపత్రదాయిన్యై నమః. ఊరోన్ పూజయామి. ఓం ఇందిరాయై నమః. కటిం పూజయామి. ఓం విష్ణువల్లభాయై నమః. నాభిం పూజయామి. ఓం కమలవాదిన్యై నమః కుక్షిం పూజయామి. ఓం సర్వదాయిన్యై నమః ఉదరం పూజయామి. ఓం హరిప్రియాయై నమః హృదయం పూజయామి. ఓం మంగళదేవతాయై నమః వక్షస్థలం పూజయామి. ఓం శ్రియై నమః స్తనౌ పూజయామి. ఓం లోకమాత్రే నమః బాహూన్ పూజయామి. ఓం కమలహస్తాయ నమః. ఓం కమలహస్తాయై నమః హస్తాన్ పూజయామి. ఓం వరప్రదాయై నమః భుజౌ పూజయామి. ఓం కంబుకంటిన్యై నమః కంఠం పూజయామి. ఓం శృతిస్తుతాయై నమః శ్రోత్రౌ పూజయామి. ఓం లోకజనన్యై నమః నేత్రాణి పూజయామి. ఓం ప్రసన్నవదనాయ నమః వదనం పూజయామి. ఓం ఇందిరాయై నమః లలాటం పూజయామి. ఓం క్షీరసాగరకన్యకాయై నమః శిరః పూజయామి. ఓం దేవరమహాలక్ష్మీ నమః సర్వాంగాని పూజాం సమర్పయామి. ఇప్పుడు దూరాలు ఉన్నాయమ్మా, తోరాలు తీసి ఆ కలశం ముందు పెట్టుకోండి. The thread, thread, please put in the front of కలశం and keep offering akshata to that thread. Let us offer prayers to that thread now. అత తోరగ్రంథి పూజాంచ కరిష్యే. ఓం రమాయై నమః ప్రథమ గ్రంథిం పూజయామి. ఓం సర్వమంగళాయై నమః ద్వితీయ గ్రంథిం పూజయామి. ఓం కమలవాసిన్యై నమః తృతీయ గ్రంథిం పూజయామి. ఓం మన్మథజనన్యై నమః చతుర్థ గ్రంథిం పూజయామి. ఓం విష్ణువల్లభాయై నమః పంచమ గ్రంథిం పూజయామి. ఓం క్షీరాబ్దికన్యకాయై నమః షష్ఠ గ్రంథిం పూజయామి. ఓం లోకమాత్రే నమః సప్తమ గ్రంథిం పూజయామి. ఓం భార్గవ్యై నమః అష్టమ గ్రంథిం పూజయామి. ఓం పద్మహస్తాయై నమః నవమ గ్రంథిం పూజయామి. ఓం దేవరమహాలక్ష్మై నమః దూరగ్రంథి పూజాం సమర్పయామి. So now let us do prayers by offering flowers. ఓం శ్రీ మహాలక్ష్మై నమః పుష్ప పూజాంచ కరిష్యే. ఓం రమాయై నమః జాజీ పుష్పం సమర్పయామి. ఓం ఇందిరాయై నమః పూగపుష్పం సమర్పయామి. ఓం పద్మప్రియాయై నమః పున్నాగపుష్పం సమర్పయామి. ఓం హరిప్రియాయై నమః ముకుట పుష్పం సమర్పయామి. ఓం లోకమాత్రే నమః మల్లికా పుష్పం సమర్పయామి. ఓం కమలవాదిన్యై నమః సేవంతికా పుష్పం సమర్పయామి. ఓం పద్మనిలయాయై నమః పద్మపుష్పం సమర్పయామి. ఓం వరలక్ష్మై నమః నీలోత్తర పుష్పం సమర్పయామి. ఓం సర్వైశ్వర్యకారిణ్యై నమః నానావిధ పరిమళ పుష్ప పూజాం సమర్పయామి. Now we can offer prayers by leaves like tulsi, bilva, like that if you have. So otherwise, if you don't have any leaves like tulsi like that, you can use flowers only. ఓం అత పత్ర పూజాంచ కరిష్యే. ఓం మహాలక్ష్మై నమః మాచీ పత్రం సమర్పయామి. ఓం మాయాయై నమః మరుగపత్రం సమర్పయామి. ఓం క్షేమంకర్యై నమః సేవంతికా పత్రం సమర్పయామి. ఓం శుభప్రదాయై నమః బిల్వపత్రం సమర్పయామి. ఓం త్రిపురసుందర్యై నమః తులసీపత్రం సమర్పయామి. ఓం విష్ణుప్రియాయై నమః విష్ణుక్రాంతిపత్రం సమర్పయామి. ఓం శ్రీపరమహాలక్ష్మై నమః నానావిధ పత్రపూజాం సమర్పయామి. So now we are offering Kumkumarchana to Varamahalakshmi. Take two betel leaves, keep in front of Kalasham or in a plate in front of you, and use thumb and ring fingers to offer Kumkumarchana. అశ్వపూర్వాం రథమద్యాం భక్తినాద ప్రబోధినీం శ్రియం దేవీ పక్వయా శ్రీర్మా దేవీ జుషతాం. రింగ్ ఫింగర్ ను థంబ్ ఫింగర్, బటన వేలు, ఉంగరం వేలు, ఈ వేల్లో అర్చన చేయాలి. ఓం నా ఇల్లు దీప చాలు. ఓం రకత్తై నమః, వికత్తై నమః, విద్యాగై నమః, సర్వభూతహితప్రదాగై నమః. ఓం శ్రద్ధాగై నమః, ఓం విభూత్తై నమః, దురభ్యై నమః, పరమాత్మికాగై నమః. ఓం వాచ్యై నమః, పద్మానకాగై నమః, పద్మాగై నమః, తుతిగై నమః, స్వాహాగై నమః, త్వదా నమః, తుతా నమః, ధన్యా నమః, హిరణ్మయే నమః. ఓం లక్ష్మీ నమః, నిత్యపుష్పా నమః, మహావద్యై నమః, ఆదిత్యై నమః, దిత్యై నమః, దీప్తా నమః, వసుదా నమః. ఓం వసుధారిణ్యై నమః, కమలాగై నమః, కాంతాగై నమః, కామాక్షై నమః. ఓం క్షీరదంబవా నమః, అనుగ్రహప్రదా నమః, బుద్ధై నమః, మనఘాగై నమః. ఓం హరివల్లభా నమః. ఓం పద్మప్రియా నమః, పద్మహస్తా నమః, పద్మాఖ్యై నమః, పద్మదుర్నభ్యై నమః, పద్మోద్భవా నమః. ఓం పద్మభగ్యై నమః, పద్మనాభప్రియా నమః, నమాయై నమః, పద్మమారాధనా నమః, దేవ్యై నమః. ఓం పద్మిన్యై నమః, పద్మగంధిన్యై నమః, పుణ్యగంధా నమః, ప్రదన్నా నమః, రాధాదాముఖ్యై నమః, ప్రభాగై నమః. ఓం చంద్రపదనా నమః, చంద్రాయై నమః, చంద్రసుహోదభ్యై నమః, చతుర్భుజా నమః. ఓం చంద్రరూపా నమః, ఇందిరాగై నమః, ఇందుశీతలా నమః, మాగ్నాధరణ్యై నమః. ఓం పుష్టై నమః, శుభాంగై నమః, శుభకృద్యై నమః, తత్తై నమః, ములా నమః, విశ్వజనన్యై నమః. ఓం తుష్టై నమః, దారిద్ర్యనాదిన్యై నమః, వేదవిష్కరణ్యై నమః. ఓం శాంతాయై నమః, చిత్తమాల్యాం భరా నమః, శ్రీయై నమః. ఓం భాస్కర్యై నమః, బిల్వనుజా నమః, వరారోహా నమః, యశస్విన్యై నమః. ఓం వసుంధరా నమః, ముదారాంగా నమః, మరిణ్యై నమః, హేమమాలిన్యై నమః. ఓం ధనధాన్యగడ్డై నమః, దిద్ధై నమః, తైన్యసోంజాయై నమః. ఓం శుభప్రదా నమః, నృపవేష్పకదానందాయై నమః, వరలక్ష్మీ నమః, వసుప్రదా నమః. ఓం శుభాయై నమః, హిరణ్యప్రాకారాయై నమః, తపస్సుతనయాయై నమః. ఓం జయాయై నమః, మంగళాయై నమః, విష్ణుపత్యత్తమర్చితాయై నమః. ఓం విష్ణుపత్యై నమః, మృదన్నాఖ్యై నమః, నారాయణతమార్చితాయై నమః. ఓం దారిద్ర్యద్వం తిన్యై నమః, దేవ్యై నమః, సర్వోపద్వారిణ్యై నమః. ఓం నవదుర్గాయై నమః, మహాకాళ్యై నమః. ఓం బ్రహ్మవిష్ణుశివాత్మికాయై నమః, త్రికాలజ్ఞానసంపన్నా నమః, భువనేశ్వర్యై నమః. ఓం శ్రీం శ్రీదేవ్యై నమః. ఓం భూం భూదేవ్యై నమః. ఓం నీం నీడాదేవ్యై నమః. ఓం గాం గోదాదేవ్యై నమః. ఓం శ్రీ వరమహాలక్ష్మీ నమః. అష్టోత్తర కుంకుమార్చన పూజాం సమర్పయామి. ఆఫ్టర్ అర్చన సో అగరబత్తుల్లో హారతి ఇవ్వాలి, ధూపారతి. Take incense sticks and do హారతి టు వరమహాలక్ష్మి. ఓం వనస్పతిరతయే దివ్యైః నానాగంధసమన్వితః ఆగ్రేయస్తర్వదేవానాం ధూపోయం ప్రతిగృహ్యత. ఓం దేవరమహాలక్ష్మీ నమః. ధూపమాగ్రాపయామి. After offering Dhuparati, take one spoon of water, show to Mahalakshmi and put it in another bowl. Then do Deeparati. Deeparati వండి ధూపారతి అయిన తర్వాత ఉద్దీప్యత్వజాతవేదోభక్తం నిరతిం మమ ఓం దేవరమహాలక్ష్మీ నమః. ప్రత్యక్ష దీపం దర్శయామి. After Deeparati, take one spoon of water and offer to Mahalakshmi, put it in the other bowl. దీపానంతరమాచమనీయం సమర్పయామి. So now, Mahanaivedyam to Varamahalakshmi. So whatever Naivedyam you prepared, whatever the fruits, so whatever the coconut, anything, all Naivedyam items you have to put in front of Mahalakshmi and have to offer them. So get ready in front of Mahalakshmi. या प्रीति पितरार्पिते पुनरिपोकं चार्पिते या देचे गोवर्धनमूर्तिया च पैतिके तन्ने शूतार्पिते भारद्वाजमर्पिते च परीकादत्ते कुचेरार्पिते या प्रीतिमिनिपत्तिभक्तिरचिते हृत्यापितां तां कुरु। कौसल्या कल्पितं गेहे कानने लक्ष्मणार्पितं पम्पायां शबरी दत्तं भारद्वाजार्पिता जगते यदत्तं यज्ञपत्तिभिक्यन्महेन्दाय कल्पितं श्रिया भूम्याच्च दत्तं चटारपुगीतः लक्ष्मणार्येण दत्तं दत्तं मरिगोगिना राधार्यामनाचार्येत्प्रतमर्पितं गोदया गुरुवरैश्च तत्त्वमिङ्गवैः श्रीपरमहालक्ष्म्यै एतत्ते कृतमर्पितत्वतुश्रीकरमहादेवी। ॐ भूर्भुवत्तमः तत्सवितुर्वरेण्यं भर्गो देवत्तदेवहे दिगागरप्रचोदयात्। स्प्रे सम् वाटर् आन् नैवेद्यं कृतं सत्येन परिषिञ्चामि। Take one spoon of water round the naivedyam, put it in the other bowl. అమృతమత్తు అమృతోపస్తరణమతి త్వాహ. Offer naivedyam to Mahalakshmi. ఓం ప్రాణాయ త్వాహ, ఓం అపానాయ త్వాహ, ఓం జ్ఞానాయ స్వాహ, ఓం ఉదారాయ స్వాహ, ఓం సమానాయ స్వాహ, ఓం బ్రహ్మణే నమః. After that, offer water to Mahalakshmi. అమృతమస్తు అమృతాపిదానమసి. ఓం శ్రీ వరమహాలక్ష్మీ నమః. మహానైవేద్యం సమర్పయామి, ఆచమనీయం సమర్పయామి. So after offering, take one flower and akshata, hold in your hand. సుమనస వందిత సుందరి మాధవి చంద్ర సహోదరి హేమమయే మునిగణ వందిత మోక్ష ప్రదాయిని మంజుల భాషిని వేదనుతే పంకజవాసిని దేవతు పూజిత సద్గుణవర్షిణి కాంతియుతే జయ జయ హే మధుసూదన కామిని ఆదిలక్ష్మీ పరిపాలయ మాం. అయగలి కల్మచనాశిని కామిని వైదిక రూపిణి వేదమయే క్షీరసముద్భవ మంగళ రూపిణి మంద నివారిణి మందే మంగళదాయిని అంబుజవాసిని దేవగణాశ్రిత పాదయుతే జయ జయ హే మధుసూదన కామిని ధాన్యలక్ష్మీ పరిపాలయ మాం. జయ వరవర్షిణి వైష్ణవి భార్గవి మంత్ర స్వరూపిణి మంత్రమయే సురగణ పూజిత శీఘ్ర బలప్రద జ్ఞాన వికాసిని శాస్త్రనుతే భవభయహారిణి పాప విమోచని సాధు జనాశ్రిత పాదయుతే జయ జయ హే మధుసూదన కామిని ధైర్య లక్ష్మీ పరిపాలయ మాం. జయ జయ దుర్గతి నాశిని కామిని సర్వఫలప్రద శాస్త్రమయే రథ గజ తురగ పదాతి దమావృత పరిజన మండిత లోకనుతే హరిహర బ్రహ్మతు పూజిత సేవిత తాప నివారిణి పాదయుతే జయ జయ హే మధుసూదన కామిని గజలక్ష్మీ రూపేణ పాలయ మాం. అయి ఖగవాహిని మోహిని చక్రిణి కాగ వివర్ధిని జ్ఞానమయే గుణగణవారధి లోకహితైషిణి సప్తస్వర భూషిత గాననుతే సకల తురాతుర దేవ మునీశ్వర మానవ వందిత పాదయుతే జయ జయ హే మధుసూదన కామిని. సంతానలక్ష్మీ పరిపాలయ మాం. జయ కమలాసిని సద్గతిదాయిని గాన వికాతిని గానమయే. అనుదినమర్చిత కుంకుమధూతర భూషిత వాదిత వాద్యనుదే. కనకధరాస్తుతి వైభవ వందిత శంకర దేశిక మాన్యపదే. జయ జయ హే మధుసూదన కామిని విజయ లక్ష్మీ పరిపాలయ మాం. ప్రణత సురేశ్వరి భారతి భార్గవి శోక వినాశిని రత్నమయే. మణిమయ భూషిత కర్ణ విభూషణ శాంతి సమావృత హాస్యముఖే. నవనిధి దాయిని కలిమలహారిణి కామిత ఫలప్రద హస్తయుతే. జయ జయ హే మధుసూదన కామిని విద్యాలక్ష్మీ సదా పాలయ మాం. ధిమి ధిమి ధింధిమి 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 ధుంధు వినాద సుపూర్ణమయే. ఘుమ ఘుమ ఘుంగుమ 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 శంఖ నినాద సువాద్యనుతే. వేద పురాణేతిహాస సుపూజిత వైదిక మార్గ ప్రదర్శయుతే. జయ జయ హే మధుసూదన కామిని ధనలక్ష్మి రూపేణ పాలయ మాం. అచ్చలక్ష్మేన భక్తుభ్యం వరదే కామరూపిణీ. విష్ణువక్షస్థలారూఢే భక్తమోక్షప్రదాయినీ. శంఖచక్రగదాహస్తే విశ్వరూపిణి తే జగః. జగన్మాత్రే చ మోహిన్యై మంగళం శుభమంగళం. ఓం మహాదేవ్యై చ విద్మహే విష్ణుపత్ని చ ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్. ఓం శ్రీ పరమహాలక్ష్మీ నమః. వేదోక్తమంత్ర పుష్పాంజలిం సమర్పయామి. Please offer to Mahalakshmi. And now మహామంగళహారతి. మంగళహారతి ఇవ్వాలి. So take Harathi and do Harathi to Mahalakshmi. ఓం నమస్తే మహాభాగే శ్రీపీఠే సురపూజితే శంఖచక్రగదాహస్తే మహాలక్ష్మీ నమోస్తుతే. నమస్తే గరుడారూఢే కోలాతురభయంకరే సప్తపాపహరే దేవి మహాలక్ష్మీ నమోస్తుతే. హిరణ్యపాత్రం మధో పూర్ణం దదాతి అథవ్యోదానీతి. ఏకదా బ్రహ్మణముపహరతి ఏకదైవ యజమానః యుత్తేజో దదాతి. ఓం దేవ మహాలక్ష్మీ నమః. మంగళనీరాజనం సమర్పయామి. జై బోలో శ్రీ పరమహాలక్ష్మీ కీ జై. లక్ష్మీ రమణ గోవింద గోవింద. Do నమస్కారం. సో ఇంట్లో ఎంతమంది ఉన్నారో అంతమందికి హారతి ఇవ్వండి. హారతి తీసుకున్న తర్వాత అలాగే కూర్చోండి. కూర్చొని all of take your seats. ఇప్పుడు ఆ తోరాన్ని కట్టుకోవాలి. సో కట్టుకోవాలి అంటే మీ ఆయన్ని పిలవాలి. మీ ఆయన పిలిచండి. కాదమ్మా, ఆయన రాజేంద్ర వచ్చి కూర్చోంటే పంపించేసావు కదమ్మా. నేను పంపేయలేదు గురువు గారు, అది ఆఫీస్ వర్క్ అని వెళ్ళిపోయారు. తనకు కూర్చోవాలనే ఉండే యాక్చువల్ గా, ఆఫీస్ వర్క్ నడుస్తుంది. నేను తమాష్ చేశానమ్మా, మీరు ఎందుకు పంపిస్తారు పాపం. ಮೃಣಾಲ್ ಅವರೇ ಏನ್ ಹೇಳ್ತಾ ಇದ್ದೀರ ಅಂದ್ರೆ, ಕಟ್ಕೋಬೇಕು ದಾರ ಈಗ బలగైగే రైట్ హ్యాండ్. అందరూ కుడి చేతికి కట్టుకోవాలండి, కుడి చేతికి. So you have to take somebody's help. పక్కన ఎవరన్నా హెల్ప్ తీసుకుని చేతికి కట్టుకోవాలండి. ఓం గృహస్థామక్యత్తపద్బద్ధపత్తికం త్రిష్టుభోజశుపతపగ్నవీరం ఇందత్తోమేన పంచదశీన పద్యపితం మాతేన తగనేన రక్షా. ఓం శ్రీ వరమహాలక్ష్మీ నమః. సద్భగ్నే తద్వరదే తద్వదుఃఖభయంకరీ సద్వదుఃఖహరే దేవి మహాలక్ష్మీ నమోస్తుతే. సిద్ధిబుద్ధిప్రదే దేవి భుక్తిముక్తిప్రదాయిని మంత్రమూర్తే తదా దేవి మహాలక్ష్మీ నమోస్తుతే. ఆద్యంతరహితే దేవి ఆదిశక్తి మహేశ్వరి భోగగ్నే గోగతం భూతే మహాలక్ష్మీ నమోస్తుతే. ఓం పద్మాతరత్తితే దేవి పరబ్రహ్మస్వరూపిణి పరమేశీ జగన్మాత మహాలక్ష్మీ నమోస్తుతే. శ్వేతాంబరధరే దేవి నానాలంకారభూజితే జగద్పితే జగన్మాత మహాలక్ష్మీ నమోస్తుతే. సో చక్కగా కట్టుకున్నారు. కట్టుకున్నారు. గురువు గారు రెండు ఉన్నాయి కదండి, ఒకటి నేను కట్టుకున్నాను, ఇంకొకటి మా ఇంకొకటి మహాలక్ష్మికి ఇచ్చేయండి. మా కలశం దగ్గర పెట్టేయండి. కలశం దగ్గర ఆడోళ్ళు కట్టుకునేదమ్మా ఈ తోరాలు. ఆడవాళ్ళు, సుమంగళీలు, పిల్లలు అందరూ కట్టుకోవచ్చు. సో ఒక్కటేమో మహాలక్ష్మికి ఇచ్చారు అమ్మవారికి, ఒకటేమో ఇంకొక అమ్మవారు కట్టుకున్నారు. అందరిది అయిపోయింటే ఇప్పుడు మనము కథాభాగానికి వెళదాం. So Mahalakshmi story. Please all of you take some akshata and flower in your hand. So you have to listen story very carefully. కథను బాగా వినాలి. కథ అయిన తర్వాత లాస్ట్ లో క్వశ్చన్స్ ఉంటాయి. క్వశ్చన్స్ ఉంటాయి లాస్ట్ లో, అందుకోసం బాగా వినాలి. సో కథ వినేదానికి అందరినీ కూర్చొని పెట్టుకోవచ్చు, పక్కన కావాలి. మహాలక్ష్మి సో వ్రతం అనేటువంటిది చాలా విశేషమైనటువంటి వ్రతం అండి. మన జీవితంలో మనకి చాలా విశేషంగా కావాల్సింది నాలుగండి. దాంట్లో ఒకటి అర్థం అంటాం, ధర్మార్థ కామ మోక్షం అంటాం. అర్థం అంటేనే మహాలక్ష్మి. అర్థం మీన్స్ the wealth. So ఎలాంటి వెల్త్ అంటే ధర్మార్థం అంటాం. ధర్మంగా సంపాదించేటువంటి అర్థాన్ని, అలాంటిది మనకు కావాలి. అది మన జీవితంలో ఒక భాగం. అది ధర్మ అర్థ కామ మోక్ష. సో ధర్మార్థ కామాలు సక్రమంగా మనము ఆచరించినట్టయితే మోక్షం అనేది మనకి ఆ భగవంతుడు ఇచ్చేటువంటి ఒక ప్రసాదం. అందరూ మన కథ విందాం. జై బోలో శ్రీ వరమహాలక్ష్మికి జై. ఇక్కడ ఇంగ్లీష్ లో చదువుతున్నానండి. సో డివోటీస్ అందరికీ కామన్ గా అర్థం కావాలి. అమ్మా ఉండాలి అమ్మా. ನಾನು ಫೋನಲ್ಲಿ ಓದ್ತೀನಿ ಗುರು, ಪರವಾಗಿಲ್ಲ. ನೀವು ಓದ್ಕೊಳ್ತೀರಾ? ನೀವು ತೆಲುಗಲ್ಲಿ. ಹಾ ಸರಿ ಅಮ್ಮ, ನೀವು ಇಂಗ್ಲಿಷ್ ಅಲ್ಲಿ ನೀವು ಕತೆ ಓದ್ಕೊಳ್ಳಿ. ನೀವು ತೆಲುಗಲ್ಲಿ ಗುರು. అమ్మా అందరూ వినండి. సో కథ అంటేనే ఏ వ్రతమైనా కానీ ఏ కథ అయినా కానీ, సో వ్రతాలు చేసేటప్పుడు కథలన్నీ కూడా నైమిషారణ్యంలో జరుగుతాయి. సో నైమిషారణ్యం మన భారతదేశంలో ఉత్తరప్రదేశ్ లక్నో నుంచి 90 కిలోమీటర్ల దూరంలో ఉంటుంది. సో అక్కడ అది నైమిషారణ్యం. సో నైమిషారణ్యంలో సనకాది మహర్షులు, ఈ మహర్షులకు అందరికీ కూడా ఒక ఉన్నత స్థానంలో ఉండేవాళ్ళు సూత పురాణికులు. సూత పురాణికుల్ని ఏదే ఒక ప్రశ్న అంటే సనకాది మహర్షులకు వచ్చే ప్రశ్నలన్నీ కూడా సూత పురాణికుల్ని అడుగుతారు. ఆ సూత పురాణికులు ఏం చేస్తారంటే వాళ్ళకి అందరికీ కూడా ఉత్తరం చెప్తారు. అంటే కథలా చెప్తారు. అంటే ఏదే ఒక విచారం గానీ మనకి పరమేశ్వరుడు అంటే శివుడు పార్వతీకి చెప్పేటువంటిదే. ఆ పార్వతీదేవి అడగడం పరమశివుణ్ణి, ఆ పరమశివుడు కథలా చెప్పడం. ఇక్కడ కూడా మనము ఈ వరమహాలక్ష్మి గురించి కూడా ఆ పార్వతీదేవి అడిగిండేటువంటి ఒక ప్రశ్నకి చెప్పిండేటువంటి ఉత్తరమే ఆ పరమశివుడు ఎలా చెప్పాడో సూత పురాణికులు సనకాది మహర్షులకు అన్ని చెప్తున్నారు. ఒక్కసారి విందాం. సూత మహాముని శౌనకుడు మొదలైన మహర్షులని చూసి ఇలా అన్నాడు: ఓ మునీశ్వరులారా, స్త్రీలకు సర్వ సౌభాగ్యములు కలుగు వ్రతం ఒకటి పూర్వము శివుడు పార్వతికి చెప్పాడు. దాన్ని చెప్తాను వినండి అని చెప్పి ఒకరోజు కైలాస పర్వతమున శివుడు తన సింహాసనం మీద కూర్చుని ఉండగా పార్వతీదేవి ఆయనని సమీపించి, దేవా, లోకంలో స్త్రీలు ఏ వ్రతం చేస్తే సర్వ సౌభాగ్యములను పుత్ర పౌత్రాదులను కలిగి సుఖ సంతోషాలతో ఉంటారో అటువంటి వ్రతమేదో సెలవివ్వండి అని అడగగా పరమేశ్వరుడిలా చెప్పాడు: ఓ దేవి, స్త్రీలకు పుత్ర పౌత్రాది సంపత్తులనిచ్చే వ్రతం ఒకటి ఉంది. దాని పేరే శ్రీ వరమహాలక్ష్మి వ్రతం. ఆ వ్రతమును శ్రావణ మాసంలో శుక్లపక్ష పౌర్ణమికు ముందుగా వచ్చే శుక్రవారం రోజు చేయవలెను. పార్వతీదేవి అడుగుతుంది, నాథ, ఆ వరలక్ష్మి వ్రతం ఎలా చెయ్యాలి? ఏ దేవతను పూజించాలి? ఏ విధంగా చెయ్యాలి? దీనిని ఎవరైనా ఇంతకు ముందు చేశారా అని వివరములన్నీ కూడా చెప్పండి అని అడగగా శివుడు పార్వతీదేవిని చూసి, ఓ కాత్యాయని, వరలక్ష్మి వ్రత విశేషాలు చెప్తాను విను అని చెప్పి చెబుతున్నారు. పూర్వము మగధ దేశమున కుండినం అనే ఒక పట్టణం ఉండేది. ఆ పట్టణం నిండా బంగారు ప్రాకారములు, బంగారు గోడలు గల ఇల్లు ఉండేవి. అందులో చారుమతి అయిన ఒక బ్రాహ్మణ స్త్రీ కూడా అక్కడే వాసం చేస్తూ ఉండేటువంటిది. ఆమె పతియే ప్రత్యక్ష దైవంగా భావించి తెల్లవారుజామునే లేచి స్నానం చేసి పతిదేవిని పువ్వులతో కొలిచి ఆ తర్వాత అత్తమామలకు అవసరమైన అనేక సేవలు చేసి ఇంటి పనులన్నీ ఓర్పుతో నేర్పుతో చేసుకుంటుండేది. అందరితో ప్రియంగా మితంగా మాట్లాడుతుండేది. గయ్యాళిగా కాకుండా ఇంత అణకువగానున్న మహాపతివ్రతను చూసి మహాలక్ష్మికి ఆమె మీద అనుగ్రహం కలిగింది. ఒకరోజు అమ్మా మృణాలు ఎవరే మ్యూట్ ಮಾಡ್ಕೊಳ್ಳಿ అమ్మా. ఒకరోజు ఆ మహా ఇల్లాలికి కలలో ప్రత్యక్షమై మహాలక్ష్మి ఇలా చెప్పింది: ఓ చారుమతి, నేను వరలక్ష్మీదేవిని. నీ నడవడిక చూసి నాకు నీ మీద అనుగ్రహం కలిగి నీకు ప్రత్యక్షమయ్యాను. శ్రావణ మాసంలో శుక్లపక్ష పౌర్ణమికి ముందుగా వచ్చే శుక్రవారం రోజు నువ్వు నన్ను పూజించితే నీకు కోరిన వరములు ఇస్తాను. అలా ప్రత్యక్షమయ్యి అమ్మవారిని చూసి ఎంతో మురిసిపోయిన చారుమతీదేవి కలలోనే వరమహాలక్ష్మికి ప్రదక్షిణ చేసి నమస్కారం చేసి, నమస్తే సర్వలోకానాం జనన్యై పుణ్యమూర్తయే శరణ్యే త్రిజగద్వంద్యే విష్ణుపక్షస్థలాలయే అని అనేక విధములు స్తోత్రం చేసింది. ఓ జగజ్జనని, నీ కటాక్షము కలిగితే జనులు ధన్యులవుతారు, విద్వాంసులవుతారు, సకల సంపన్నులవుతారు. నేను పూర్వజన్మలో చేసిన పూజాఫలం వల్ల నీ దర్శనము నాకు కలిగింది అనగా వరమహాలక్ష్మీదేవి సంతోషం చెందింది. ఆ వెంటనే మెలగు వచ్చి నాలుగు వైపులా చూస్తే చారుమతికి వరమహాలక్ష్మీదేవి కనబడలేదు. అప్పుడు ఆమెకు అర్థమైంది తాను కలగన్నానని. వెంటనే భర్తని అత్తామామని లేపి ఈ స్వప్న వృత్తాంతాన్ని ఎంతో సంతోషంగా వాళ్ళకి చెప్పింది కాబట్టి వాళ్ళు కూడా సంతోషించారు. ఈ స్వప్నం చాలా ఉత్తమమైనది. దేవి శ్రీ మహాలక్ష్మి ఆనతి ప్రకారం నువ్వు తప్పకుండా ఈ వ్రతం చెయ్యి అన్నారు. చారుమతి తన ఇరుగు పరుగున ఉన్న స్త్రీలకు కూడా చెప్పింది. చారుమతి ఎంతో ఉత్కంఠంతో శ్రావణ మాసం ఎప్పుడొస్తుందో అని ఎదురు చూడసాగారు. వారు ఎంతో ఎదురు చూసిన పౌర్ణమి ముందు శుక్రవారం రానే వచ్చింది. ఈ రోజే కదా వరమహాలక్ష్మి దేవి చెప్పిన రోజుని ఎంతో ఉత్సాహంతో చారుమతి మొదలగు స్త్రీలందరూ పూజకి ఉపక్రమించారు. ప్రాతకాలమే లేచి తలస్నానం ఆచరించి పట్టు బట్టలను కట్టుకున్నారు. చారుమతి ఇంట్లో అందరూ చేరారు. అక్కడ ఒక ప్రదేశంలో గోమయముతో అలికారు. ఒక మంటపం ఏర్పరిచారు. దాని మీద ఒక ఆసనం వేశారు. ఆసనంపై కొత్త బియ్యం పోసి మర్రి చిగుళ్ళు, మామిడాకులు అలంకారాలతో కలశం ఏర్పరిచారు. అందులోకి వరమహాలక్ష్మీదేవిని ఆవాహనము చేశారు. చారుమతి మొదలు స్త్రీలంతా ఎంతో భక్తి శ్రద్ధలతో పూజ చేశారు. పద్మాతనే పద్మకరే సర్వలోకైక పూజితే నారాయణ ప్రియే దేవి సుప్రీత భవతర్వదా అను శ్లోకంతో ధ్యాన ఆవాహనాది షోడశోపచార పూజ చేశారు. 9 సూత్రములు గల తోరాన్ని కుడి చేతికి కట్టుకున్నారు. వరలక్ష్మీదేవికి అనేక రకములైన పిండి వంటలు చేసి నైవేద్యం పెట్టారు. దాని తర్వాత ప్రదక్షిణం చేస్తుండగా ఆ స్త్రీలందరికీ గల్లు గల్లుమని శబ్దం వినపడింది. వెంటనే తమ కాళ్లను చూసుకుంటే గజ్జలు మొదలైన ఆభరణములు కనిపించాయి. చారుమతి మొదలైన స్త్రీలంతా వరలక్ష్మీదేవి కృపా కటాక్షములు కలిగాయని ఎంతో మురిసిపోయారు. రెండో ప్రదక్షిణ చేయగానే చేతులకు దగదగలాడే నవరత్నాలతో కూడిన కంకణములు మొదలైన ఆభరణములు కనిపించాయి. ఇంకా వాళ్ళ ఆనందం ప్రత్యేకించి చెప్పేదేముంది. మూడవ ప్రదక్షిణం పూర్తి కాగానే ఆ స్త్రీలంతా స్వర్ణ భూషణ అలంకృతులయ్యారు. చారుమతి మొదలైన ఆ స్త్రీల ఇళ్ళ నుంచి ఇళ్ళలన్నీ కూడా స్వర్ణమయాలయ్యాయి. వాళ్ళకి రథ గజ తురగ వాహనాలు ప్రసాదింపబడ్డాయి. చారుమతి ఇంటి నుంచి ఆ స్త్రీలను తీసుకుని పోవడానికి వారి వారి ఇళ్ల నుంచి గుర్రాలు, ఏనుగులు, రథాలు, బండ్లు వచ్చాయి. ఆ స్త్రీలు చారుమతితో కలిసి వారి చేత శాస్త్ర ప్రకారం పూజ చేయించిన బ్రాహ్మణోత్తమునికి గంధం, పుష్పం, అక్షంతలతో పూజించి 12 కుడుములు వాయనమిచ్చి దక్షిణ తాంబూలమును ఇచ్చి నమస్కరించారు. బ్రాహ్మణుడు వారిని ఆశీర్వదించారు. వరమహాలక్ష్మీదేవికి నైవేద్యంగా పెట్టిన పిండి వంటలను బంధుమిత్రులతో తిని తమ కోసం వచ్చిన గుర్రాలు, ఏనుగులు మొదలైన వాహనాల్లో వారి ఇండ్లకు బయలుదేరారు. వారు త్రోవలో చారుమతి భాగ్యమును తమ భాగ్యమును ముచ్చటించుకుంటూ వెళ్ళారు. లక్ష్మీదేవి తనంత తానే స్వప్నములో వచ్చి ప్రత్యక్షమవటం అంటే మాటల. చారుమతి ఎంత అదృష్టవంతురాలు అనుకున్నారు. చారుమతికి ప్రత్యక్షమైన విధానం తన మటుకే దాచుకుని తను ఒక్కతే పూజించకుండా తమ అందరికీ చెప్పి తమకి కూడా ఇంతటి సౌభాగ్యాన్ని కలిగజేసిన చారుమతి ఎంతటి పుణ్యాత్మురాలు, అలాంటి ఆమె పరిచయం కలిగి ఉండిన తామెంత భాగ్యవంతులు అని ఎంతో మురిసిపోయా. అప్పటి నుంచి చారుమతితో సహా వారందరూ క్రమం తప్పకుండా ప్రతి సంవత్సరం ఈ పూజ చేస్తూ పుత్ర పౌత్రాభివృద్ధి కలిగి ధనకనక వస్తువాహనములు కలిగి సుఖ సంతోషాలతో ఉన్నారు. కావున ఓ పార్వతీ, ఈ ఉత్తమమైన వ్రతమును చేస్తే, అలా ఎదుటి వారికి చెప్పి చేయిస్తే సర్వ సౌభాగ్యములు కలిగి శుభముగా ఉంటారు. ఈ కథను విన్నవారికి, చదివిన వారికి కూడా వరమహాలక్ష్మి ప్రసాదము వలన సకల కార్యములు సిద్ధించును అన్నాడు పరమశివుడు. సూత మహాముని శౌనకాది మహర్షులకు మొదలగు వారితో, మునులారా, విన్నారుగా, చారుమతి ఎదుటివారి మంచి కూడా ఎలా కోరిందో. ఎదుటి మనిషికి మంచి కలగాలని కోరుకుంటే అమ్మవారు ఇంకా ప్రసన్నులారై మీరు కోరకుండానే మీకు మంచి చేస్తుంది అని చెబుతూ సూత పురాణికులు సనకాది మహర్షులకి శ్రీ వరమహాలక్ష్మి కథను పూర్తి చేశారు. జై బోలో శ్రీ వరమహాలక్ష్మికి జై. ఒక్కసారి అక్షంతలు పూలు తీసుకోండి. Take some akshata and flower in your hand again. ఓం శ్రీ వరమహాలక్ష్మీ నమో నమః. శ్రీ వెంకటేశ మహిషేం శితకల్పవల్లీ పద్మావతి విజగతామిహ పద్మహస్త శ్రీ వెంకటాఖ్యధరణే మధుపత్యకాయాం శ్రీ చుకత్తనకరే కమలాకరే భూత్ భగవతి జయ జయ పద్మావతి హే భాగవత నికుర బహుతర భయకర బహుళోద్యమ గమ తద్వాగతి హే భవిజన భయనాజిభాగ్యమయో రాజిమేనాతికలోల విపృతలోల్లోల వీచిలీలామహే పద్మజ భవ యువతి ప్రముఖా వర యువతి పరిచారక యువతి వితతి తరతి తత విరచిత పరిచరణ చరణాంభోర్హే అఖుండ వైకుంఠ మహావిభూతి నాయికే శ్రీమదఖిలాండ కోటి బ్రహ్మాండ నాయికే శ్రీ వెంకట నాయికే శ్రీమతి పద్మావతి జయ విజయీ భవ. క్షీరాంభోరాజిధారైర్భవతి రుచిరైర్యత్త రూపే ప్రదీపే శేషాన్యేషాం రుజీషాన్యజని శతసుతా కల్పదేవాంగనాద్యాః యత్యా సింహాసనత్య ప్రవితతతతాతోరణం why జయంతి సేయం శ్రీ వెంకటాద్రి ప్రభుపరమహిషీ భాతు పద్మావతి శ్రీ జయ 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 జగదీశ్వర కమలాపతి కరుణారత పరుణాలయ వేలే చరణాంబుజ చరణాగత కరుణారత పరుణాలయ మునబాధన కన బోధన తమరీకృత జననాగత జనతాగమ వేలే కించుత దంచిత సుస్మిత భంజిత చంద కళామద సూచిత తంపత విమల విలోచన చిత కమలాతన సుకృత పలోచన సజ్జన దుర్జన భేద విదోపన లీలాలోలే శోభనశీలే శుభగుణమాలే సుందర బాలే కుటిల నిరంతర కుంతల మాలే మణిబర విరచిత మంజుల మాలే పద్మధుర విగంధమార్ధన మకరంద పరిధాక్తిత బంధ పద్మినీ బాలే అఖుండ వైకుంఠ మహావిభూతి నాయికే శ్రీమదఖిలాండ కోటి బ్రహ్మాండ నాయికే శ్రీ వెంకట నాయికే శ్రీమతి పద్మావతి జయా విజయీ భవ. స్వస్తి ప్రజాభ్యః పరిపాలయంతాం న్యాయేన మార్గేణ మహీం మహిషాః గోబ్రాహ్మణేభ్యः శుభమస్తు నిత్యం లోకాः సమస్తాः సుఖినో భవంతు సర్వే జనాः సుఖినో భవంతు తమత్తన్మంగళాని భవంతు. ఓం మహాదేవ్యై చ విద్మహే విష్ణుపత్ని ధీమహి తన్నో లక్ష్మీ ప్రచోదయాత్. ఓం శ్రీ వరమహాలక్ష్మీ నమః. ప్రార్థనాం సమర్పయామి. కలశం మీద వేసేసి అక్షంతలు పూలు దండం పెట్టుకుని నిల్చుకోండి. Please all of stand up and do ప్రదక్షిణ నమస్కారం. So before doing ప్రదక్షిణ నమస్కారం, please all of stand up. Take your time and stand up, please. ఒక్కసారి చెప్పండి, అందరూ చెప్పండి. అనయా మయా కృత శ్రీ వరమహాలక్ష్మీ పూజా మధ్యే సంభావిత సమస్త దోష పరిహారార్థం ప్రార్థన ప్రదక్షిణ. నమస్కారాన్ కరిష్యే. అందరూ ప్రదక్షిణ నమస్కారం చేసుకోండి అమ్మా. ఓం జ్ఞానికాని చ పాపాని జన్మాంతరకృతాని చ తాని తాని వినశ్యంతే ప్రదక్షిణ పదే పదే. పాపోహం పాపకర్మాణాం పాపాత్ పాపాపతం వపః త్రాహి మాం కృపయా దేవ చరణాగత వత్సల. అన్యథా చరణం నాస్తి త్వమేవ చరణం మమ తత్పాత్ కారుణ్య భావేన రక్ష రక్ష మహేశ్వరి. ఓం శ్రీ వరమహాలక్ష్మీ నమః. ప్రార్థనా ప్రదక్షిణా నమస్కారం సమర్పయామి. పాత్ర దండం పెట్టుకొని అక్కడ అక్షంతలు వేసేయండి. అక్షంతలు వేసేసి ఒకసారి ఇంకొకసారి అక్షంతలు తీసుకుంటే కక్షత వంశకి ఆవాజ శ్రీ బ్రహ్మానికి నమః. చిత్తం సమర్పయామి, చామరం సమర్పయామి, శ్వారూఢం సమర్పయామి, గజారూఢం సమర్పయామి, సకలోపచార శక్తోపచార భక్తోపచార రాజోపచార పూజాం సమర్పయామి. కలశం అక్షంతలు వేసేయండి కలశం మీద. అక్షంత ఆవాహితాతే బ్రహ్మానికి నమో నమః. యథాత్మానం ప్రతిష్టాపయామి శోభనార్థే క్షేమాయ పునరాగమనాయ చ. సో టచ్ the కలశం. ఒకసారి కలశాన్ని ముట్టుకోండి. సో కలశాలు ఈ రోజు అలాగే ఉంటుంది. So tomorrow morning you are offering one more Aarti tomorrow morning and then you can remove the కలశం. ఇప్పటికీ అలాగే ఉండదు. మన శుక్రవారం సాయంత్రం కాబట్టి ఈ రోజు కలశం కదిలించకూడదు. సో రేపటి తీసేయచ్చు. సో now take panchamrutham తీర్థం, ఆల్ ఆఫ్ you. పంచామృతం తీసుకోండి, తీర్థం తీసుకోండి. ఓం అకాల మృత్యుహరణం సర్వవ్యాధి వినాశనం సమస్త దురితోపశమనం వరమహాలక్ష్మీపాదోదకం పావనం శుభం. తీర్థం తీసుకుని చేయి తుడుచుకోండి. అందరికీ ఇవ్వండి ఇంట్లో తీర్థం. So now you're offering వాయనం. సో వాయనాన్ని అమ్మవారికి ఒకసారి చూపించి అందరికీ చూపించండి. So please, so I will spotlight one by one. So ముందుగా మృణాలిని అమ్మ, take one plate, two fruits, Haridra and Kumkum and show to everybody అమ్మ. ఆఫర్ హరిద్రా కుంకుమ టు ఎవ్రీబడి. ఒక్కసారి మృణాలిని గారు పసుపు కుంకుమ ఇస్తున్నారండి, తీసుకోండి. ఓం ఆద్యంతరహితే దేవి ఆదిశక్తి మహేశ్వరి గోగజ్ఞే గోగతం భూతే మహాలక్ష్మీ నమోస్తుతే. దీర్ఘదౌ మంగళ్యాభివృద్ధిరస్తు. నెక్స్ట్ అమ్మా దేవికా అమ్మ, ఒకసారి అందరికి చూపించమ్మా. పసుపు కుంకుమ తీసుకోండి అమ్మా. దేవికా ఇస్తున్నారు వర్చువల్ గా. పద్మాతనత్తితే దేవి పరబ్రహ్మస్వరూపిణి పరమేశీ జగన్మాత మహాలక్ష్మీ నమోస్తుతే. దీర్ఘసౌ మంగళ్యాభివృద్ధిరస్తు. ఓకే, గుడ్ అమ్మా. సో నెక్స్ట్ అమ్మా కన్నా గారమ్మా, ఒక్కసారి పసుపు కుంకుమ ఇవ్వండమ్మా అందరికి. ఓం నీరాం దేవీ గంధర్ణమహం ప్రపద్యే సుతరతి తరతే నమః. మహాదేవ్యై చ విద్మహే విష్ణుపత్తే చ ధీమహి తన్నారక్తే ప్రచోదయాత్. దీర్ఘదౌ మంగళ్యాభివృద్ధిరస్తు. వరమహాలక్ష్మీ పరిపూర్ణ కృపాకటాక్షరిద్ధిరస్తు. తర్వాత అమ్మ సౌజన్య గారమ్మ, ఒకసారి అందరికి చూపించండి అమ్మా. ఓం మంగళమాంగళ్యే శివే సర్వార్థసాధికే శరణ్యే త్ర్యంబకే దేవి నారాయణి నమోస్తుతే. దీర్ఘదౌ మంగళ్యాభివృద్ధిరస్తు. పరమహాలక్ష్మీ పరిపూర్ణ కృపాకటాక్షరిద్ధిరస్తు. గుడ్డమ్మా, ఒక్కసారి అందరూ దండం పెట్టుకోండి, ఆశీర్వదిస్తానండి. ఫైనల్ గా అందరూ దండం పెట్టుకోండి. ఓం. భాస్కరపదారోగ్యబంధో మృగండపదాయుష్బంధో కుబేరపరందరపదాయిష్పద్యబంధో సౌభాగ్యబంధో కాశ్యప సౌభరీర్వతత్సంతానబంధో భాగ్యావతబంధో చ భూయాత్తామితి భవంతో మహాంతో నుగృణంతో తథాస్తు. దీర్ఘతమంగళీ భవ, దీర్ఘాయుష్మాన్ భవ, కుమార కుమార్యాः సద్విద్యా సద్బుద్ధి సద్ఉద్యోగ సత్కళ్యాణ ప్రాప్తిరస్తు. మాతాపితుః ఆరోగ్యాభివృద్ధిరస్తు. అనయో దంపత్యోః ఆచంద్రార్కం వంశాభివృద్ధిరస్తు. పరమహారక్తి పరిపూర్ణ కృపాకటాక్ష సిద్ధిరస్తు. భద్రాచల శ్రీ సీతా రామచంద్ర స్వామి పరిపూర్ణ కృపాకటాక్ష సిద్ధిరస్తు. జై శ్రీరామ్మ. సో పూజ ఇక్కడికి పూర్తి అయింది. So puja is concluded. So luck you all. So మళ్ళీ కలుద్దామండి. సప్త జై శ్రీరామ్. అందరికీ జై శ్రీరామ్ అండి. జై అందరికీ శ్రీరామ్ గురువు గారు. జై శ్రీరామ, జై శ్రీరామ్. జై శ్రీరామ్ గురువు గారు. అమ్మా, జై శ్రీరాము, జై శ్రీరాము. సో కన్నా గారు ఎవరమ్మా? మీ అవతామామ గారా, అమ్మమ్మ? అత్త మామగారు గురువు గారు. ఏ ఊరు నుంచి వచ్చారమ్మా? వాళ్ళు వెస్ట్ గోదావరి అండి. నాని. ఏలూరు దగ్గర. ఏలూరు దగ్గరమ్మా? అవునండి. మీదేవురమ్మా? మాది భద్రాచలం దగ్గర అండి, కొత్తగూడెం దగ్గర, తెలంగాణ. ఓ, కొత్తగూడెం దగ్గరమ్మా మీ ఊరు? అవునండి. ఓ, చాలా దగ్గర వాళ్ళు అట్లయితే మీరు. అవునండి. మీ ఆయనదమ్మా, మీ అత్తమామ గారిది ఏ ఊరు ఉన్నారు? ఏలూరు అండి, ఏలూరు దగ్గర, వెస్ట్ గోదావరి. చాలా సంతోషమ్మా, చాలా సంతోషమ్మా. సో అమ్మా నాన్నకి అత్తమామ గారికి కూడా ఆ వరమహాలక్ష్మి పరిపూర్ణ కుటుంబ అనుగ్రహం కలిగి వాళ్ళకి మంచి ఆరోగ్యాన్ని ప్రసాదించాలని అమ్మవారిని ప్రార్థన చేస్తున్నాం. శతమానం భవతి శతాయుః పురుష శతేంద్రియాయుష్యేవేంద్రియే ప్రతిష్టతి. గురుగారు, ఒకసారి మా బాబుని కొంచెం బ్లెస్ చేయండి. అంటే కొంచెం హెల్త్ ఇష్యూ ఉంది, ప్లీజ్ బ్లెస్ చేయండి. అమ్మా, తెలుసమ్మా. ఏం బాబు పేరేమ్మా? విఖ్యాత్ అర్జున్ అండి. ఓం మత్స్యమానత కుమారః విఖ్యాత అర్జున్నావతిగత్య శరీరే సంభావిత సంభవనీయ రోగార్జున నివృత్తి పూర్వక ససుఖ ఆరోగ్యాభివృద్ధిరస్తు, ఆయుష్యాభివృద్ధిరస్తు, సద్విద్యా సద్బుద్ధి ప్రాప్తిరస్తు. పరమహానక్తి దేవి భద్రాచల సీతారామచంద్రస్వామి పరిపూర్ణ కృపాకటాక్షతిరస్తు. కుమార్యాः సద్విద్యా సద్బుద్ధి ప్రాప్తిరస్తు. మా చాలా సంతోషం మా. గురుగారు, ఈ అబ్బాయి మా అన్నయ్య వాళ్ళ బాబు అండి. ఎంఎస్ కోసం వచ్చాడు. ఎంఎస్ చేయడం కోసం వచ్చాడు. ఇంకా కాలేజ్ కి వెళ్తాడు. వెరీ గుడ్ అమ్మా. ఏం పేరు నాన్న? సాయి తేజ అండి. సాయి తేజ. ఏ ఊరు ఇండియాలో? హైదరాబాద్. హైదరాబాద్. ఎన్ని రోజులైంది వచ్చి? లాస్ట్ సండే వచ్చా, ఒక 5 డేస్. అవునా, వెరీ గుడ్ నాన్న. Welcome to USA. Thank you. బాగా చక్కగా చదువుకొని, సో మంచిగా బుద్ధిగా చదువుకొని, సో బాగా సో ఎంఎస్ లో మంచి మార్క్స్ తీసి మంచి ఉద్యోగం రావాలి అని అమ్మవారిని ప్రార్థన చేస్తున్నాము. Thank you. Good luck you అన్న. ఓం ప్రణో దేవి సరస్వతి పాదేభిర్వాజనీవతి దీనాపవిత్యవత్ వాగ్దేవ్యై నమః. సద్విద్యా సద్బుద్ధి ప్రాప్తిరస్తు. పరమహానక్య పరిపూర్ణ కృపాకటాక్షతిరస్తు. మంచిది నాన్న, మంచిది. జై శ్రీరామ్ గురువు గారు. అమ్మా, జై శ్రీరామ్. కన్నా అమ్మ, ఏ ఊర్లో ఉంటారమ్మా మీరు? మేము ట్యాంపాలో ఉంటాం గురువు గారు. ట్యాంపలో ఉంటారు. ఓకే, గుడ్ అమ్మా. మీరు కళ్యాణం చేసుకున్నారా ట్యాంపలమ్మా? లేదండి, చేసుకోలేదు. ఆమె కళ్యాణాలు జరిగింది తెలుసా మీకు అక్కడ? తెలీదండి. ఓకే, చాలా సంవత్సరాలు అయిందమ్మా. అవునా, ఓకే. 16, 17 లో చేసి. ఓకే. మంచిది. మేము అప్పుడు అట్లాంటా దగ్గరే ఉన్నామండి. ఇప్పుడే రీసెంట్ గా మూవ్ అయ్యాం టాంపాకి. ఎక్కడ అట్లాంటాలో ఎక్కడమ్మా? కొలంబస్ లో ఉన్నామండి చాలా years. Oh, very good, very good. మంచిదమ్మా, కలుద్దాం ఎప్పుడైనా మళ్ళీ. యా, జై శ్రీరామ్ గురువు గారు. జై శ్రీరామ్. జై సునీల్ శ్రీరామ్. ಅವರೇ, ಜೈ ಶ್ರೀರಾಮ್. ಸುನೀಲ್ ಅವರೇ. జై శ్రీరామ్ గురుగారు. ತುಂಬಾ ಸಂತೋಷ. ತಯೋ ದಂಪತ್ಯೋಃ ಆಚಂದ್ರಾರ್ಕಂ ವಂಶಾವೃದ್ಧೃತು ಕುಮಾರ ಕುಮಾರ್ಯಾಃ ಸದ್ವಿದ್ಯಾ ಸದ್ಬುದ್ಯೋಗ ಸತ್ಕಲ್ಯಾಣ ಪರಮಹಾರಕ್ಷಿ ಶ್ರೀ ಸೀತಾರಾಮತಿಂ ದತ್ವಾ ಪರಿಪೂರ್ಣ ಕೃಪಾಕಟಾಕ್ಷತಿ ತಿರಸ್ತು. ತುಂಬಾ ಸಂತೋಷ. ಜೈ ಶ್ರೀರಾಮ್, thank you. Jai Thank you, Guruji. Jai జై శ్రీ ಒಳ್ಳೇದಮ್ಮ, ಒಳ್ಳೇದು. జై శ్రీ మంచిదమ్మా, మంచిదమ్మా. సో కాల్ కట్ చేస్తున్నామమ్మా. సో ఎగ్జిట్ అయిదా. అందరికి జై జై శ్రీరామ్. జై శ్రీరామ్, జై జై శ్రీరామ్, జై శ్రీరామ్.